ารมี ผันผ่าไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารปีศาจ พายเภทตุ๊กตี้ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสเสมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้างต่อกว้าง แตกตี้ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาทันพระปุทธัง เลยจุ่งมาผายโผดอนุญาตโต้ษโผดผูกข้าแต๊เด่นหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จักฮ้ายคายข้าจักงา สับดินป๊นน้ำนาตี้ลง พัดผายคอจ๊างพายหักตบเต๊า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกับยอมมือ เขินตนหัวใส่กล่าวว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ตนมีบุญสมปานอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝน แสนหาก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับ แม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ละเนอเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัญเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ยามนี้ จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง ปุทโธ ปุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยมต้านตังหลาย ย้อมจิตย้อมใจ๋เรียบร้อยแล้ว เอา มาเหลียวผ่อเวลาก็ตี 3 กับ 44 นาที ต่อไปก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา ต่อจากปุ้นก่อน จ๊างเจ็ดหัว บัวปันกาบ วันนี้ก็จะได้เตสน์ธรรมผูกถ้วนห้าเน่อ ศรัทธาญาติโยม เพราะฉะนั้นก็ตั้งอกตั้งใจ๋สดับรับฟัง จ๊างเจ็ดหัว บัวปันกาบ ผูกถ้วนห้า เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา เสนา ภันเต ยัง โข โพเทสะตัง เอวะมะหาเตสะ ทะโว ดูราสะ ปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตันตา เสนา ภันเต ยัง โข ดังนี้เป๋นต้น ตะตา ในกาละนั้นไซร้ อันว่ายักษ์ใหญ่ตังต๋า คือเสนาผู้เฒ่า ได้ยินเจ้าบุญมีไขว่าตี้ ถามตี้ ก็กล่าวจี้ไขปันว่า ข้าแต่เจ้าจอมขวัญบุญใหญ่ อันว่าป่าไม้ดงนา เขตเฮาลานั้นโสดได้ 30 โยชน์ เป๋นไม้คนญิงจายหนุ่มเฒ่า หรือสัตว์ป่าเซาดงดอน ได้เตียวจรต่างเตศ เข้าล่วงเขตแดนดิน เฮาย่อมเก๋ณฑ์เลี้ยงไส้ ตั้งแต่ไท้เดิมมา ต๋ามอาชญาปงขาดแห่งเต๊าติราชเวสสุวรรณ เจ้าจอมขวัญน้อยอ่อน เข้าล่วงบ่อนเฮาลา เจ้าจึงมาแวดไกล บอกหื้อได้หนีไกล หมายเยียะไปถวายเต๊าตน อันผาบดาวหอจันทร์ตั้งเมื่อวาน ดังตังวันเมื่อก่อนบ่ได้ผ่อนเดิมมา เจ้าบุญนาถยศใหญ่ จุ่งเกิดใฝ่ผานี อย่าได้หนีลี้นาไปสู่ป่าแดนใด ขออดใจ๋ไปสู่ยังตี้อยู่เฮาลา หื้อพญายนยาวต๋นผาบดาวหอจันทร์ ได้เล็งหันสันผ่อ เกิดแจ้งต่อสายต๋า กั๋นเจ้าบุญหนาหนอลา บ่จอมกว่าต๋ามกำโต้ษนานำ หลายแลเตี้ยงตกแก่เฮาหลาย เฮาเตี้ยงต๋ายเสี้ยงควาย บ่เว้นไว้คนใด ยากดงไพรผู้เฒ่า ผู้เป๋นเก๊าเสนาลี ลำจากล่าวถ้อยมีบอดน้อยหลายประก๋าน ขอนอบโพธิญาณไปสู่ยังตี้อยู่แดนมาร หนอคุณต้านฟังแล้วใจ๋ผ่องแผ้ว นานนำแสงไขกำตันต่อว่า ดูรายักษ์เฒ่าต่างต๋า บัดนี้นาไปฮู้เข้ามาสู่แดนสู่กั๋นสู่ บ่จูโดยง่าย เฮาบ่ป้ายพระเน เฮายินดีหลายหลากต๋ามสู่หากใค่ปัน จุ่งเร็วปัน อย่าจ๊านำเฮากว่าไปไว ยากดงไพรหนุ่มเฒ่า ได้ยินเจ้าใค่จ๋าต่างโสมนัสสาจื้นยาว โห่ฮ้องเศร้าเนืองนันแล้ว ปากั๋นแวดเฝ้าแขกแหนเจ้าบุญมีลัดดงเล ดันสอดต่อเต้ารอดเมืองมานแล้ว ผายผันมวลหมู่ขึ้นไปสู่หอคำ ยกมือต่ำต่างกล่าวไหว้เต้าเจ้าปาลาไขขีญา บอกกล่าวคือต้านเต้าต๋ามมีแลญา และยักขราชาตังทิศส่วนพญายักษ์ยศใหญ่ขันไพร่ไต้หลวงหลาย นำเอาจายน้อยอ่อนมาสู่บ่อนกองต๋า ยินโสมนัสสาหลายหลากว่า วันนี้โจคปากกูดีเมินหลายปี๋ แต่ไส้บอกหอนได้กิ๋นคน สัตว์ไพศาลป่าเศร้ามีมากเต้าหนานำ คือหมีดำควายเถื่อนกระทิงเปื้อนกวางฟาน จิ๊นลำหวานแต่ไส้บ่เต้า จิ๊นคนโลกใต้ญิงจาย บุญกูหลายจาติแล้วบ่ขาดแคล้ว โตยมายากดงหนาหาดหาว ต๋นผาบดาวปุรีปีติมี จื้นสูม่ำมึกอยู่ในใจ๋ ว่ากั๋นต๋าวันใสตกตอด ก้อยกิ๋นยอดอาหาร คือกุมารน้อยเนตรบอกหื้อเสียดเหลือหลอ ยักษ์ผมงอมวลหมู่กั๋นได้ฮู้ขีญา ว่าคนเสนายศใหญ่สอดป่าไม้ไพศาล ในยังคนน้อยอ่อนตี้ก๋างบ่อนดงนา แล้วนำมาถวายเต้าต๋น ผาบดาวหอจันทร์ต่างใค่หัน และฮู้แล่นมาสู่หลวงหลาย มาแวดยายสอดส่องเต๋มไขว่ห้อง โฮงก๋านเข้าปากั๋นสันผ่อ ดาปากล่อปูนกั๋วผ่อต๋นตั๋ว หลายพลอยตังใหญ่น้อยญิงจาย ยักษ์ผีพายใหญ่น้อย ต่างตันถอยจากกั๋น เสียงเนืองนันสะสู่ปอ บอกฮู้เป๋นกำพองว่า จิ๊นมันลำหลายหลาก กูนี้หากเกยกิ๋นพ่อง ว่าเกยได้ยินกำเล่าแต่ป้อเฒ่าปิต๋า สืบสืบมาแต่ไทยบอกหอนได้ เกยหันยักษ์ดงตันใหญ่น้อย ต่างกล่าวถ้อยนานา ต่างโคตรมาแวดไกล เหม็นสาบไขว่หอนใน เจ้าจอมใจ๋บุญใหญ่ ตั้งสติไว้กับต๋น บ่เกิดกั๋วพยาน บ่สะต้านพระหนี ดังราชสีห์ตั๋วกาอยู่ก๋างป่าดงดอน เจ้ายอกรกลมเกล้าไว้ คุณเจ้าราศีจกมากกำดีบ่จ้า วางบนฝ่ามือต๋น ยักษ์ไพศาลน้อยใหญ่กั๋นเข้าได้เล็งหัน ก็ปากั๋นสะต้านใจ๋พยาน กั๋วต๋ายสั่นละสาย จูผู้บ่จ้างอู้ไขกำ ยอมือต่ำต่างกล่าวไว้ยังเจ้าจูคนคนแลนา อัตถะโข ยักขราชา ในขณะนั้นเล่า อันว่ายักษ์เจ้าหอจันทร์ ก็เหลียวปันไหวแว่นลงจากแต้นปันหลังก๋าน ยอมือสาน้อมไหว้ขอเจ้าไท้ สายต๋าได้ขึ้นมาไปนั่งเล่าตัดตี้เก่าแตนต๋นหนอ ทศพลยอดซ้อย ก็ตันถ้อยขจาว่า ข้าแต่มหาราชเจ้าต๋น อันเป๋นเก๊าปุรี เฮาได้หนีจากห้อง แม้นลอดต๊องแดนไก๋ บ่หมายใจ๋ใค่ผาบเก๋ณฑ์ขนาบ เตเมืองเอาคำเหลืองมุกมาด หรือผาสาทหอใจ๋เฮา บ่มีใจ๋หยาบจ๊า จักมาค้ำค่าเขขะ หื้อประจาไพร่น้อยได้ต๋ามก้อยเครื่องขี่ กิจจะมีแต่เล่า เฮาจึงได้โพสต์มาแลนา ส่วนพญายักษ์เฒ่าได้ยินเจ้าไขจ๋า ยินสังกาบ่น้อย จึงต่อถ้อยจะถามว่า ดูราจายหลามน้อยอ่อน เจ้าอยู่บ่อนเมืองใด อยู่แดนไก๋หรือใก้ เขตต้าวไท้ได้จาสัน ได้มาคือสอดผดมารอดดงไพร เมืองเฮาไก๋นักโสดหลายลอยโยชน์ ดีหลีบุญบ่มีมากกว้าง เตี้ยงจักมั่งเมื่อมอนก๋างดงดอนป่าไม้ บ่หอนได้โพสต์มา เจ้าบุญหนาน้อยอ่อน กึ๊ดใฝ่ห้อยกั๋นนิ่งน้อย เหลือมีใจ๋ใค่ได้ของเครื่องใจ๊ ได้จาหนอปุทธาหนุ่มเนา ก็ตันเล่าจะใค่คือเจ้า หอใจ๋ยศใหญ่ฮู้แจ้งไขว่จุประก๋าน แล้วจะหวานตันต่อว่า ข้าแต่ปอนยักขา ตั้งเอาอาปะปูพรหมนาอยู่หลวงหลาย อันว่าจ๊างปางปายตั๋วผาเสริฐงามล้ำเลิศเจ็ดหัว ตังดอกบัวปันจันทร์มีแม่นมันแดนใด ขอจุ่งไขบอกกล่าว คือฮู้ข่าวกิริยา ยักขาราชาผู้เฒ่าได้ยินเจ้าบุญมีไขว่าตี้อ่อนอ้อย ฟังจื้นจ้อยวอนหูปูนอินดูหลายแล จึงกล่าวแก้ไขกำว่า ดูราเจ้าบุญนำเหย กำพร้าอันดั้นป่ามหา อันว่าปันตุมาปันกาบหอมสัตว์ลาบแดนไก๋ ตังจ๊างใจ๋ผาเสริฐงามล้ำเลิศเจ็ดหัว มีต๋นตั๋วสูงใหญ่เจ็ดหางไขว่ดูดี หากยังมีในเขตแดนประเทศเฮาลา แต่เมินมาแต่ก่อน เจ้นปู่หม่อนปิตาแลนา เอวังวุเตวะละกุมารโล กั๋นพญายักษ์ปู่เฒ่าไขบอกเล่าสุดปาย เจ้าบุญผายยอดซอยใจ๋จื้นจ้อยหนานำ จึงไขกำตันต่อว่า ข้าแต่ป้อพญา ผู้มีเตจะมากกว้าง เป๋นเจ้าจ๊างเจียงคาน อยู่สถานปราสาทใสวาวาส เรื่องไรบ่มีใผเปียบได้ ภาพโลภได้จมปูสันโต ตั๋วหน้าบ่อาจต้าผจญ ย้อนกุศลแต่ไท้ได้สร้างไว้นำหนา ส่วนข้านี้นาต่ำจ๊าเป๋นกำพร้า ตกผ่านเต้าผู้บานใจ๋หยาบ ซ้ำขนาบเขขาก๋านวากหาบ่ได้ ดังเต้าไท้ตกผ่านเตียงดับขัน มวยมอดบ่อาจรอดยาวไป น้องใส่ใจ๋แห่งข้าอันอยู่ท่ากองหา เตียงมรณาก้อยกาด จีวิตขาดเป๋นเพ ขอพระผู้มีเจ้าป้อคะนิงตอดยาวไก๋ ขอมีใจ๋แผ่กว้างดังตาตั้งคงคา ขอคุณาข้าน้อยอันต่ำต้อยตกผ่าน ปานจังสารเผือกแก้วงามเลิศแล้วเจ็ดหัว ตังดอกบัวปันกาบหอมสัตว์ลาบแดนไก๋ คือข้าไปถวายเต้าต๋น ปราบดาวปาราณสีผู้บ่ดีบาปบ่อย หื้อสมใฝ่ใจ๋หมาย หื้อเต้าหายเคี้ยวโขด งดเว้นโต้ษหวังสา หื้อสองขาปี้น้อง ป๊นจากห้องเมื่อมอน ก๋านเต้าผู้ตอนเข้าขาด จีวิตขาดยามใด ข้าจักไว้บ่จ๊านำจ๊าง เปื้อกาไปสานตังบัวบานบ่เศร้า มาคืนป้อเจ้าบัดเดี่ยว เจ้าต๋าเขียวน้อยอ่อน ลิล่ำถ้อยจะคาย เยียะสันใดจักได้สมมาเจ้า ใฝ่กิตนาเจ้าก็จา นางก่อนไขกี่จันทร์หลายแสง ยักษ์ต๋าแดงยกยื่น โดยใจ๋จื้นยินดี เจ้าปุรียักษ์ใหญ่ได้ยินเจ้าไขจา ยินโขนาข้าก้อยดังลูกน้อยเตียมเข่ง กึ๊ดขาเน่งลืมเล่าว่าจายหนุ่มเนา เด็กขามีลากานาองอาจ พนาภิราชเหลือหลาย ก๋านเป๋นจายจะต่อยเตียงกาดก้อย เมื่อมอนก๋างดงดอนป่าไม้ บอกหอนได้พดมาเด็กนี่นา ดูหลากบุญเตียงมากนานำ ควรหวังตำยกยื่น โดยใจ๋จื้นเจยบาน ยังจ้างสารเปื้อแก้วงามเลิศแล้วเจ็ดหัว กับตังดอกบัวปันกาบหอมสลับแดนไกล แล้วนำไป ถวายเต้าต๋นผาบดาวราจันทนี เจ้าปุรียักษ์ใหญ่เกิดหันควาย จึงจะไขตอบถอยว่า ดูราจายอ่อนน้อยบุญนา เจ้าผาตนาใฝ่อ้าง ใค่ได้จ้างเจ็ดหัวกับตังบัววิเศษ อยู่ในเขตเมืองเฮา จึงกั้งเมาด้านสอด พดมารอดก้องต๋า เฮาขุนนาปงขาดอนุญาตต๋ามกำ แม่นเจ้าบุญนำใค่ได้ยังของเครื่องใจ๊งานใด จุ่งจักไขกะอู้ คือเฮาฮู้ต๋ามมี เฮายินดียกยื่น โดยใจ๋จื้นจุอันอัน วันนี้ต๋าวันดาค่ำ นกน้อยพร่ำหาก่อน เจ้าจุ่งนอนยังอยู่กับจุมหมู่เขาลา เถิงวันพุ่งมา ยามเจ๊าก้อยปอกเต้าคืนหลังหนอ ปุตตังฟังแล้วใจ๋ผ่องแผ้วยินดี อัญจุลีตังเกล้าไหว้เต้าเจ้าอย่าขาด แล้วเศร้าสายังจอดในผาสาทยอดหอใจ๋แลนา ปุณณเตวะเสกันวันหลนหลงเจ้า พญาเจ้าปุรีอาจยามีบอดจา คือไพฟ้าพญาขุนตังต๋า เฮาขาดตังอามาตย์แก่เมืองโยธาเรืองมวลหมู่มาพร้อมอยู่เหลียวปาน แล้วไขปานบอกเล่าคือฮู้เก๊าต๋ามมี ว่าจักปานจ้างเดผาเสริฐงามล้ำเลิศเจ็ดหัว ตังดอกบัววิเศษแก่เจ้าน้อยเนตรกุมาร แถมสมปานเติมกำคือล่วงล้ำอนตราย ยักษ์ตังหลายมวลหมู่ต่างพร่ำฮู้หันตันเข้าปากั๋นโห่ฮ้องสนั่นก้องธรณี เจ้าปุรียศใหญ่ก็แต่งใจ๊เลวไว เสนาน้อยนำจ้างตั๋วเอกอังเจ็ดหัวกับดอกบัวปันกาบหอมสลาบอาณารีบนำมาบอดจากหันต่อหน้าบัดเดี่ยว แล้วรีบเร็วยกยื่นโดยใจ๋จื้นยินดี คือหนอโมนีบุญกว้างต๋ามฝ่ายอ้างก้านนิ่งหมาย แล้วยื่นถวายเครื่องใจ๊มีกุณใหญ่หลายประก๋าน หน่อโพธิญาณตี้ไว้เก็บเมียดไว้กับต๋นแลนา ต๋ามะทัง ปะกาเสนโต สันทา อะหะ สัทธา อันว่าสัพพัญญูยอดสร้อย ขันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสดงเตสนาว่า ยักขราชาโพธิสัตตัสสะ อะเนกานิ วิสาพันธานิ อันตาสี ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ทุกข้าพเจ้าภาวนา ส่วนพญายักษ์ใหญ่มีใจ๋ใฝ่เจยบาน หื้อจ๊างสารเผือกแก้วงามเลิศแล้ว เจ็ดหัวตั้งดอกบัววิเศษแก่เจ้า น้อยเนตรบุญมีแถมแถมของดีกุณใหญ่แก่เจ้า นาไท้หลายประก๋าน คือดาบเจียงคานใจ๊จา ผ้าปืนฟ้าสะหลีกั๋นใจ๊ ธนูเตรียมใจ๋วิเศษ ปืนติ๊บเต๊ดเจียงคาน ยิงดอยเก๋ณฑ์ลูกใหญ่ ปังย้อยได้บัดเดี่ยว ปิ้นจักเหลวปิ๊กปอก ไหว้หน้าออกคืนมาต๋ามปรารถนา จักใฝ่อาจผาบควายปันทวี ตังน้ำต้นกันเตวิเศษ หยาดลงเขตดินทราย จะเกิดก๋ายเป๋นน้ำนอง จุกำตันใจ๋ไหลเร็วไว ละลาดเสิกก๋อยกาดวำวาย เถิงหยาดหลายยัง เถิงหยาดหลายหลังเรือ หยาดหลายเตื้อหลายตี น้ำยังมีดังเก่า บอกแห่งเล่าเสียใน เจ้าห่อใจ๋ยักษ์เฒ่ายื่นแก่เจ้าบุญนำ คือหน่อคุณธรรมเลิศแล้ว ตังข้าอุบแก้วเจียงจีน ต๋ามอาจิณใค่ได้ยังเกืองใจ๊อันใด คือเงินคำใส เสื้อผ้าตังเกืองงา อลังก๋านตังโภชนาหาร ข้าวน้ำอาวุธพร่ำนานา ตังพังกาผาสาท ตังเครื่องราชครัวตะลง ก๋านประสงค์ใค่ได้ หรือเกิดใค่อธิษฐานบ่ปอนนั้น แต่ใส่จักจกออกได้ดังใจ๋ เต้าจักได้ก็แล้ว บ่ขาดแคล้ววิดวาม สมต๋ามใฝ่เอื้อมีจุเมื่อดีเล เจ้าปุรียักษ์ใหญ่มีใจ๋ใฝ่คุณา ก็วางลาปงขาด หื้อเจ้าน้อยนาถบุญมีแลนา ตี้นี้จักวรรณนา จักกล่าวเถิงต้านเต้าตังไป จากเวียงใจ๋เต๊ตอง คงเขตห้องปาราณสี เถิงดงลีป่ากว้าง ตี้ยักษ์อยู่สร้างอาศัย หนตางไก๋แต่โสด หลายร้อยโยชน์กะนานา เป๋นดอยผาห้อมห้วย เหวเหล่งจ้วยดงดาน คนสามานโลกไต จักเตียวไต่ผายผาน 7 ปี๋ 7 เดือน 7 วัน จึงจอดเถิงเมืองยอดยักขา ส่วนหน่อปุทธาหนุ่มเหนา ได้ไต่เต้าผันพาย บ่เมินหลายสักกาก หาวันหากเป๋นต๋า ย้อนเตวดามวลหมู่ อันตั้งอยู่ดงขวาง ยกหนตางป่าไม้ หื้อไปหลอดได้เร็วปันแลนา ในกั๋นกาละควรมาไขว่ หน่อพระตี้ไว้บุญมี ก็อัญชลีกรมเกล้า ลายักษ์เฒ่าหอดใจ๋ว่า ข้ามาไก๋ตังนาน เมินเนินจ๊าหลายวัน ขอผายผันปิ๊กปอกไหว้หน้าออกเมือเมือง ขอเต้าบุญเรืองวางป่อย หื้อข้าน้อยไปเด เจ้าปุรียักขราชฟังโอกาส ใค่จะมีปีติญาเกิดตองในแห่งก้องหัวใจ๋ จึงจักไขตันต่อว่ากั๋น เจ้าหน่อคำจายจักผันผายไหว้หน้า จากแดนป่าไพศาล วน ไปเมืองคนตี้เก่า จุ่งปอกเต้าต๋ามใจ๋หื้อเร็วไว ไปลอดเถิงตี้จอดปุรี ขอหานีอุบาท อย่ามาปาดก๋าญาจุมลูกน้อยใหญ่ อย่ามาใก้ต่อจน อย่ากังวลโศกเศร้า ตกค่ำเจ๊าสันสะดี อายุมีเตี้ยงมั่น อย่าด่วนสั้นมรณา มีเตจาเอกอ้าง ได้เป๋นเจ้าจ๊างงามเมือง ฤทธิเรืองยศยาว 101 เต้าขาบสมภาร เสิกใจ๋หาญอาจกล้า อย่าวายหน้ามหาสมปรารถนา กู้เจื้อสมใฝ่เอื้อจุอันอันกั๋น ใค่ปันเมียนข้าเต้าธิราชยักษา ก็มีอาชญาแต่งใจ๋ ยังเสนาใหญ่ใจ๋หาญผู้จนาญวิเศษ จบแจ้งเปตติประมวลฤทธิตนหลายหลาก 30 หากเป๋นหมาย หื้อผันผายไต่เต้าฮักษาเจ้าบุญมี จากดงลีเตือนทองเถิง ลอดห้องเมืองคน หื้อหน่อตัสปนยอดซอย ได้กาดก้อยอนตราย เจ้าบุญผายน้อยเนตร เอาของวิเศษกับตั๋ว คือดอกบัวปันกาบ กับตังดาบสลีกัญไชย ธนูเตรียมใจ๋เลิศแล้ว น้ำต้นแก้วกันตี และข้าอูบดีกุณใหญ่ หื้อสมใฝ่ ขาดนิ่งในแล้วเร็วไว บ่จ๊าลาเจ้าฟ้ายักขาตังเสนามวลหมู่อันแวดอยู่นั้นนำ ใค่ยังกำล่ำถอยมีบ่น้อยนานา แล้วไก่การีบหาว ลงสู่ดาวดันหลวงยักษ์ปันปวงหลายแล หวังแวดแห่ตวยไป เจ้าจอมใจ๋บุญกว้าง ขึ้นขี่จ๊างเจ็ดหัว มีต๋นตั๋วเผือกแก้วงามเลิศแล้ว เจียงคานปาปริวารมวลมาก ออกไปจากเวียงใจ๋ ลัดดงไพรป่าเศร้าต๋ามตางเก่ายาวมา เปื้อไก่กาปิ๊กป๊อกไขว่หน้าออกมาเมืองแลนา โสวาลากุมาโร ยักขปริวาโร อันว่าวาลากุมารหนอลา มียักษ์อาจกล้าเป๋นปริวาร ลัดดงดานป่าไม้ไปจะใจ๊เร็วไว บ่นานเต้าใดก็รอดตี้อยู่ยอดละเส หนอมุนีบุญกว้างก็ลงจากจ๊างไปสาน หื้อปริวารมวลหมู่ยังจอดอยู่รอลา หื้อเส หื้อเขาเศร้าสานยังหย่อนอยู่นอกบ่อนอาสรม ส่วนต๋นอุดมหนอเนารีบไต่เต้าผันผาย เต้าต๋นเดียวดายเข้าสู่ยังตี้อยู่ ฤๅษีอัญจุลีน้อมไหว้ครบถ้วนไขว่ต๋ามถามแล้วไขกำกล่าวอู้ คือฤๅษีฮู้จูประก๋านเจ้าตรงญาณ ฮู้แล้วใจ๋ผ่องแผ้วโสมนัสสา จึงใค่จะต่อตอยเซิ่งเจ้าหน่อน้อยหลายประก๋านแลนา ตันตาในกาละนั้นไส้หนอ พระตี้ไหว้ตรงญาณก็นมัสก๋านก้มเกล้าถามเซิ่งเจ้าฤๅษี ว่าข้าแต่เจ้าเจียงจีต๋นวิเศษ ฮู้แจ้งเขตหันใส แต่เมื่อในวันก่อนข้าด้านบ่อนดงตาล ได้เล็งหันยังจ๊างตั๋วเอกอ้างเจียงจีน งาขำดินไว้มัน บ่อาจด้านผันผายเป๋นตุ๊กข์หลาย บ่เหือดฮ้อนไหม้เดือดเววา ถัดนั้นมาแถมเล่า หันจ๊างเฒ่าดงไพรมีไม้โปสะไหลหนีบข้าง บ่มีหวังเจยบาน ตุ๊กข์หมองผานกั๋นอยาก บ่ได้พรากไกลกา ถัดนั้นมาบ่จ๊า ได้หันหนอละนารีลักษณะดีผาเสริฐงามล้ำเลิศเหลือคน ดั่งนางบนฟากฟ้าลงแหลงละลงมา มีกัญญาเปยเป่าอยู่ป่าเศร้าดงนา 32 นางเป๋นหมู่พร้อมหน้าอยู่จอมกั๋น ถัดนั้นได้หันยังเพศปุริสะเพศคนจายเป๋ยตั๋วได้จักไขว่ พร้อมปังไข่นั้นนำอยู่ฮักษาจอมปลวกตุ๊กข์ร้อนลวกเคืองเข็ญ บ่อาจดีหลีกลี้ไปสู่ตี้แดนใด เหลือบลิ้นไหลตอมไต่ตุ๊กข์เอาไม้คืนวัน จุ่มเข้าหันจุผู้ได้กระอู้ ใค่จะฝากกำมาจิ่มข้า ว่าก๋านลัดป่าดงเลปะราศีกุลใหญ่ ขอน้อมไหว้ไขกำถามยังกรรมวิบากอันเขาหากระตำมา ข้าแต่ตาปสาต๋นวิเศษ ฮู้แจ้งเหตุหันไกล ขอจุ่งไขกล่าวจี้คือแจ้งถี่ ตำลายเขาตังหลายนั้นไส้ สร้างบาปไว้สันใด ข้าจักไปกล่าวอู้คือเขาฮู้ต๋ามมีแลนา ตังสุตวา ตาปะโส อันว่าเจ้าราศีบุญกว้าง ป้ำเป็งสร้างสมปาน ได้ยินสารล่ำถ้อยแห่งเจ้าหน่อน้อยบุญนา ก็พิจารณาดันสอดฮู้แจ้งรอดบัดเดี่ยว แล้วจะเหลียวตันต่อว่า ดูราเจ้าหน่อใจ๋ละมาจะถาม ใค่ฮู้เขาจักอู้ไขปัน อันว่าตั๋วมันผีเปรตอยู่ในเขตดงนา มีกัญญาเปื่อยเป่าตุ๊กข์โศกเศร้าเหลือหลาย จักผันผายยินยาก บ่อาจพรากไกลกา เหลือบยุงมาตอมไต่ บ่อาจไล่ขับหนี เป๋นตุ๊กขีเอาไม้ เฝ้าจอมปลวกใหญ่ตังวัด ย้อนตั๋วมันนั้นไส้ สร้างบาปไว้นำนา จาติหลังมาจาติก่อน มันเกิดบ่อนเมืองคน บ่ตันโลนฮ้อนไหม้ มีพร้อมไขว่จุประก๋าน สุขสำราญค่ำเจ๊า ได้เป๋นเจ้าเศรษฐี เจ้าของมีหลายแล บ่ฮู้แผ่เตตาน หันคนผ่านมาใก้ เตียนย่อมไล่หนีไกล เหลือลีบหนีไป ลี้ซ่อนอยู่ในบ่อนเกหา หันพระมากุมบาตร บ่กึ๊ดขวาดใจ๋เติง บ่ล่ำเปิงย้อนยื่น โดยใจ๋จื้นยินดี ตัณหามีลำตี้โลภะตะเน่เหลือหลาย คนญิงจายหนุ่มเฒ่ามาบอกเล่าไขกำ ว่าจักสร้างศาลานำบ่อแป๋งขัวต่อตังเตียว มันบ่เหลียวบ่ยื้อ บ่ยื่นหื้ออันใด บ่มีใจ๋จื้นสู้ บ่เกิดฮู้ตังบน โลภะหนุนเนียมเนิด สร้างตังมืดหนาหนำ มีเงินคำบ่ไหล บ่ใจ๋ใจ๋และกิ๋นเต้าเมาวิน สร้างก่อแลต๋าผ่อได้ได้ บ่ผันผายละพรากออกไปจากเฮือนต๋น อดเววนอยู่ไกล กั๋วลูกเต้าเมียแป๋ง จักเอาคำแดงบาทไตไปจ่ายจ่ายและขาย ยามคนหลายน้อยใหญ่บ่มาใก้เฮือนต๋น มันเล่ร่อนเมียดไว้ยังเงินบาทไตคำค่า ตังของนานาหลายสิ่ง มีก้ายิ่งหลายอัน ใส่ถุงมันบ่จ๊า เข้าไปสู่ป่าแดนไกล เอาคำใส่ก้าใหญ่ ฝังเมียดไว้เลืองเลือง เมินนานเถิงแต่โสด มีหลายโยโกฏก้านานา ยามจะลาเฒ่าแก่เปียตี้แผ่มาตัน มันดับขันธ์กาภาคตาย ละจากเมืองคน อกุศลวิบากหากจักลากนำมาได้เกื้องก๋า เป๋นเปรตอยู่ในเขตดงไพร จักไปไหนบ่ได้ ตุ๊กข์เอาไม้เววาอยู่ฮักษาจอมปลวก ตุ๊กข์ฮ้อนลวกคืนวัน เฮาใค่ปันกล่าวจี้ คือแจ้งตี้ตำลายเจ้าบุญผายอ่อนน้อย จุ่งจ๋ำถ้อยกำเฮาแล้วเอาไปสู่ คือมันฮู้ต๋ามมีมันฟังว่าตี้เจ้ากล่าวจากจื้นยาวโสมนัสสา พิจารณาฮู้รอดจากป๊นข้อตางผานได้สำราญไหลหลากป๊นวิบากบัดเดี่ยว จีดงเขียวบุญกว้างได้กล่าวอ้างไขกำบอกยังกำแห่งเปรตแก่เจ้าน้อยเนตรบุญมี หื้อฮู้ดีแจ้งตี้บ่มีตี้สงสัย ก็มีโดยประก๋านดังกล่าวมานี้แลนา เนติตัง ขิยา สังวรรณนาวิเศษจากห้องเหตุวรกุมารจ๊างเจ็ดหัวบัวปันกาผูกตวนห้าปางหนอละบุญมี ถามราศีวิเศษเถิงวิบากเขตคนจายเป๋ยตั๋วก๋ายเอาไม้ เฝ้าจอมปลวกใหญ่ตังวัน จีดงตันกาอู คือเจ้าฮู้ต๋ามมีเปรตดงดีแถมเล่าวิบากเก่าสังจา ได้จักปาจ่องก้องไปหลอดห้องดงไพรกั๋น คนใดใค่ฮู้จงอดอยู่ถ้าดาฟังบัดนี้แน่เตอ ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรมจ๊างเจ็ดหัวบัวปันกาผูกต้วนห้า ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย โอ้ ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย จ๊างเจ็ดหัวบัวปันกาผูกต้วนห้า โอ้ ก็ยาวเหมือนกั๋น ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้สดับฮับฟัง ยังจ๊างเจ็ดหัวบัวปันกาผูกต้วนห้า เปิ้นก็ได้กล่าวเถิงยังเจ้าวรกุมารนี่ ได้เดินต้าเดินตางเข้าไปสู่เขตยังพญายักษ์ตังหลาย พญายักษ์ผู้เป๋นเสนานี่ก็ได้อู้ได้จ๋ากับเจ้าวรกุมาร เจ้าวรกุมารก็ถามพญายักษ์ว่า โอ้ เฮานี่เข้ามาในป่าในดงนี่ ยังบ่ได้กระตำฮ้ายหื้อใผเตื้อ ต้านก็ยังมา เปิ้นฮ้องว่า มายับมากิ๋นเฮาอยู่ ยักษ์ก็เลยบอกว่า โอ้ อันเจ้าหน่อโพธิสัตว์เหย เจ้าวรกุมาร ข้านี่ก็ต้องทำต๋ามอาชญาของพญาเวสสุวรรณ ว่าก๋านว่าอันใผคนใด บ่ว่าจะเป๋นสัตว์สิ่งหิ่งห้อยก็ดี จะเป๋นคนก็ดี เข้ามาในเขตเนี่ย 30 โยจนะเนี่ย 1 โยจนะ หรือว่า 1 โยชน์มี 16 กิโล ก็เอาอัน เอา 30 ไปคูณ 16 แล้วว่าอาณาบริเวณนั้นจะมีกี่ไฮ่กี่ตารางเนาะ 30 โยจนะเป๋นอาณาบริเวณน่ะ โอ้ มันตึงอันได้หายเป๋นอันอาณาบริเวณหมดอะ ใผเข้ามานี่ต้องได้โดนยับโดนกิ๋น พญายักษ์นั้นก็ ผู้เป๋นเสนาอามาตย์นั้นก็เลยยับเอาเจ้าวรกุมารน่ะ เข้าไปเนาะ เข้าไปในบ้านในเมือง เอาไปหื้อต๋นเป๋นพญาหื้อผ่อว่า โอ้ บ่าเดี่ยวเดี๋ยวนี้นี่ ข้านี่ได้ยับเอาเนาะ ได้ยับเอาคนเนี่ยมาถวายเนาะ มาถวายหื้อป้อพญา มาถวายหื้อป้อพญาเป๋นเจ้า แล้วแต่ป้อพญาจะพิจารณาเต๊อะ พญายักษ์หันดังอั้นแล้วก็ โอ้ เดาะปากแหละ ศรัทธาญาติโยม โอ้ วันนี้นี่ เป๋นบุญปาก เป๋นลาภปาก เป๋นโจคปาก โอ้ เมินนานหลายปี๋แล้ว บ่ได้กิ๋นจิ๊นคน กิ๋นกษัตริย์ไพศาล บ่ว่าเป๋นจ๊าง เป๋นเสือ เป๋นหมี กระทิง แรด จ๊าง อยู่ในป่าในดง โอ้ ปี๋นี้นี่ วันนี้นี่ โจคดี โจคดีตี้จะได้กิ๋นจิ๊นคน ก็เลยได้กำอะ ศรัทธาญาติโยม อ้าว โอ้ เขาตังหลายนั้นก็ได้ยินดีเนาะ ได้ยินดีตี้จะเอา ตี้จะกิ๋นเนาะ เพราะว่าจะต้องแบ่งกั๋นกิ๋นเนาะ แบ่งกั๋นกิ๋น หลังจากนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย เจ้าวรกุมารนี่ก็ระนึกกึ๊ดเถิงกำป้อฤๅษี ก็จกเอาหมากกำอะ จกเอาหมากกำมาวางไว้บนฝ่ามือ ยักษ์ตังหลายได้หันเนี่ย โอ้ โต้ หันสัญลักษณ์อะเนาะ หันสัญลักษณ์คือหมากกำเนี่ย ก็เลยปากั๋นสะดุ้งตกใจ๋กั๋ว ศรัทธาญาติโยมต้านตังหลาย สะดุ้งตกใจ๋กั๋วแล้ว ก็เลยได้ยอมือขึ้นไหว้กั้งเหนือหัวเหนือเกล้า โอ้ ไหว้สา อัน ป้อเหย โอ้ ขอเต๊อะ ขอเต๊อะ ข้าพเจ้า ข้าเจ้าตังหลายนี่ยอมแล้ว จะไปกระตำเต๊อะ จะไปกระตำฮ้ายแหกแห่ข้าตังหลาย โอ้ ยอมือไหว้ไปมือสา ยอมหมดอะ ศรัทธาญาติโยม กั๋วต๋ายเนาะ เฮ้อ ยักษ์ตังหลายก็กั๋วต๋าย กั๋วเจ้าหน่ออันกุมารจะได้มาค่ำฆ่าราวี ก็เลยได้อันยอมือเนาะ เกณฑ์เมืองอะ ศรัทธาญาติโยม เปิ้นว่าเกณฑ์ขนาบเตเมือง เอาคำเหลืองมุกมาด หรือผาสาทหอใจ๋ ได้ยกอะ ได้ยกหื้ออันเจ้าหน่อโพธิสัตว์เจ้าวรกุมารเนี่ย ขึ้นอยู่ในบ้านในเมืองเลย โอ้ กั๋วแต๊กั๋วว่าเนาะ หมากกำเส้นเดียวอะ โอ้ พญายักษ์เฒ่านั้นก็ว่า โอ้ ข้านี่เกณฑ์หื้อเลย เจ้าวรกุมารก็บอกว่า โอ้ ข้านี่นะ บ่ใจ้ใค่ได้บ้านใค่ได้เมืองเนาะ ข้ามานี่นะ ข้ามาก็เพราะว่ามาด้วยกิจเนาะ มาด้วยกิจของข้า มาด้วยกิจด้วยก๋านงานของข้า พญายักษ์ก็ถามว่า แล้วต้านเนี่ย เข้ามาอันในบ้านในเมืองนี่ ด้วยเหตุกิจจะอันใด ด้วยเหตุก๋ารณ์อันใด เจ้าวรกุมารก็เลยบอกว่า ข้าเนี่ยได้ยินได้ฟังมาว่าบ้านนี้เมืองนี้น่ะ มีจ๊างเจ็ดหัว มีดอกบัวปันกาบอยู่ในบ้านนี้เมืองนี้แม่นก่อ โอ้ พญายักษ์ก็ว่า โอ้ ข้าแต่เจ้าวรกุมาร ข้านี่ก็จะได้บอกหื้อว่า จ๊างเจ็ดหัว บัวปันกาบเนี่ย อยู่ในบ้านในเมืองเนี่ย จ๊างนั้นมีตั๋วสูงใหญ่เนาะ มีหัวเจ็ดหัว มีหางเจ็ดหาง มีหางเจ็ดหาง มีดอกบัวนั้นก็มีปันกีบปันจั๊น อยู่ในเขตบ้านเขตเมืองเนี่ย มีในเจ้นปูมอนปิต๋ามารดาแล้ว โอ้ เจ้าวรกุมารได้ยินได้ฟังดังอั้นแล้วก็ โอ้ มีใจ๋ยินดีอะเนาะ มีใจ๋ยินดีก็เลยได้อู้ลา พญายักษ์ก็เลยถามว่า ต้านเนี่ย จะเอาจ๊างเจ็ดหัว เอาดอกบัวปันกาบ เอาไปเยียะใด เจ้าวรกุมารก็เลยบอกว่า โอ้ เนี่ย ข้าได้ภารกิจมา หื้อมาเอาจ๊างเจ็ดหัว เอาดอกบัวปันกาบ เอาไปหื้อป้อพญาในบ้านในเมืองปุ้น เปิ้นได้ยับเอาป้อเอาแม่เอาอ้ายไว้ในบ้านในเมืองหั้นน่ะ เอาอ้ายไว้ในบ้านในเมืองหั้น โอ้ ข้านี่ก็บ่เยียะก็บ่ได้ กั๋วเปิ้นกระตำฮ้ายหื้ออ้าย ก็จ๋ำเป๋นได้เนาะ จ๋ำเป๋นได้มาเซาะมาเอา พญายักษ์นั้นก็บอกว่า โอ้ บ่เป๋นหยัง ดังอั้นนี่ข้าก็จะยกหื้อเลย เอ้ยหลวง ข้าก็จะยกหื้อเลย ยกอันจ๊างเจ็ดหัวกับดอกบัวปันกาบเนี่ย ยกหื้อเลยต๋ามกำมักกำปรารถนาตี้ต้านได้เข้ามาในบ้านในเมืองเนี่ย บ่ต้องไปเซาะตังใดแล้ว ข้าก็จะเอามาหื้อเลย แล้วก็เอาอาชญา บอกอาชญาคือเสนาอามาตย์เนาะ ได้เอาจ๊างเจ็ดหัว เอาดอกบัวปันกาบมายื่นถวายหื้อกับเจ้าวรกุมาร ดอกบัวปันกาบนี่ โอ้ มาต่อหน้าซื่อหน้านี่ ศรัทธาญาติโยม มันมีกลิ่นหอมไปทั่วบ้านทั่วเมืองตลบอบอวล เจ้าวรกุมารก็มีใจ๋ยินดีเนาะ มีใจ๋ยินดี ส่วนพญายักษ์นั้นก็มีใจ๋ ก็เลยหื้อจ๊างเผือกแก้วเนาะ ตี้มีความยินดีได้หื้อจ๊างเผือกแก้วงามเลิศแล้วเจ็ดหัว ตังดอกบัววิเศษแก่เจ้าน้อยเนตรบุญมี หื้อจ๊างแล้วนี่ก็เลยซ้ำแถมของดีคุณใหญ่แก่เจ้านัดไท้หลายประก๋าน หื้อจ๊างเจ็ดหัว หื้อดอกบัวปันกาบ ยังบ่ปอได้หื้อดาบนะ ได้หื้อของดีตวย ศรัทธาญาติโยม ก็คือดาบเจียงคานใจ๊จ้า ผ้าปื้นฟ้าสะหลีกัญไชย หื้อมี หื้อไปตังดาบสะหลีกัญไชยเตี้ยนึ่ง ธนูเตรียมใจ๋วิเศษ ปื้นติ๊บเตศเจียงจีน ยิงดอยหินสูงใหญ่ปังย่อยได้บัดเดี่ยว หลังจากได้หื้อดาบสะหลีกัญไชยแล้วก็หื้อธนู ธนูนั้นเป๋นธนูวิเศษ ยิงดอยแก่นเดียวนี่ปังย่อยได้แตกสลายหมดอะ ศรัทธาญาติโยม หลังจากได้หื้อดาบสะหลีกัญไชย หื้อธนูแล้วนี่ ก็หื้อตังน้ำต้นกันตีวิเศษ หยาดลงเขตดินทราย จักเกิดก๋ายเป๋นน้ำนองจุก้ำตันใจ๋ ไหลเร็วไวละลาด เสิกกอยกาดวำวาย เถิงหยาดหลายลังเลื้อ หยาดหลายเตื้อหลายตี น้ำยังมีดังเก่า หื้อดาบสะหลีกัญไชยแล้ว หื้อธนูแล้ว ก็หื้อยังน้ำต้นเนาะ หื้อน้ำต้นวิเศษ หยาดลงสู่พื้นดินนี่ก็จักก๋ายออกมาเป๋นน้ำ ใค่หื้อน้ำนองเมื่อใดก็หยาดลงพื้นดินนะ น้ำจักปั๊ดจักปาไป แม้นว่าจะเป๋นเสิกหาญอะหยังตังหลาย จะเป๋นคนเป๋นหมื่นเป๋นแสนก็ดี เอาน้ำต้นกันตีนี้มาหยาด ข้าเสิกก็จะขาดใจ๋ต๋าย น้ำจะปั๊ดหายหมดอะ ศรัทธาญาติโยม มีวิเศษก็คือว่า หยาดหลายเตื้อหลายตี น้ำก็มันตึงมีอยู่ในหม้อน้ำต้นนี่ดังเก่า บ่ต้องไปเติม บ่ต้องไปเติมมา มันตึงมีอยู่หั้น เจ้ายักษ์ห่อใจ๋ยักษ์เฒ่ายื่นแก่เจ้าบุญหนำ คือหน่อพุทธธรรมเลิศแล้ว ตังข้าอูบแก้วเจียงจีนนี่ หื้อน้ำต้นแล้วก็เอาข้าอูบแก้วเจียงจีน ต๋ามอาจิณใค่ได้ยังเครื่องใจ๊อันใด คือเงินคำใส่เสื้อผ้า ตังเครื่องง้าอลังก๋าน ตังโภชนะอาหารข้าวน้ำ อาวุธพร่ำนานา ตังผังก๋าผาสาท ตังเครื่องราชครัวทรง กั๋นประสงค์ใค่ได้ หื้อกึ๊ดใคว่อธิษฐาน บ่ปอนานแต๊ไส้ จกออกได้ดังใจ๋ จักเต้าใดก็แล้ว บ่กาดแก้ววิดหวาม ย่อมสมความใฝ่เอื้อมีจุเมื่อ หื้อดาบสะหลีกัญไชย หื้อธนู หื้อน้ำต้นแล้วก็มาหื้อพระอบล่ะ ศรัทธาญาติโยม หื้อพระอบหรือว่าข้าอูบเนาะ อย่าพระอบ ข้าอูบแก้ว ข้าอูบแก้วนี่นี่มีความพิเศษ ก็คือว่าใค่ได้เครื่องใจ๊อันใด บ่ว่าจะเป๋นเงินเป๋นคำเป๋นเสื้อผ้า ตังเครื่องง้าอลังก๋าน ตังโภชนะอาหารข้าวน้ำ บ่ว่าจะเป๋นอาวุธสิ่งของเครื่องข้าตังหลาย บ่ว่าจะเป๋นผังก๋าผาสาท ตังเครื่องราชครัวทรง เป๋นเสื้อเป๋นผ้าเป๋นอันใด ใค่ได้อันใด ปรารถนาอันใดก็อธิษฐาน อธิษฐานแล้วก็จกเอายังในข้าอูบแก้วเนี่ย ในข้าอูบแก้วก็จักได้มา ศรัทธาญาติโยมต้านตังหลาย ได้มาต๋ามความปรารถนา หลังจากนั้นเจ้าวรกุมารเนี่ยก็เลยเนาะ ก็เลยได้ลา ได้ลาตี้จักได้เดินต้าเดินตาง ในธรรมนี่เปิ้นก็ได้กล่าวไปเถิงว่า หลังจากตี้จากบ้านจากเมืองปาราณสี ไปเถิงดงลีป่ากว้าง ตี้ยักษ์อยู่สร้างอาศัย หนตางไก๋แต๊โสดหลายร้อยโยชน์กั๋นนานา ออกจากบ้านจากเมืองไปได้ 7 ปี๋ 7 เดือน 7 วันเนี่ย จากเมืองปาราณสีไปรอดเมืองยักษ์นี่ ศรัทธา ใจ๊เวลา 7 ปี๋ 7 เดือน 7 วัน เจ้าวรกุมารหนุ่มเน่าก็ได้ไต่เต้าผันผาย บ่เมินหลายสักกาก 5 วันหากเป๋นต๋า คนตังหลายเนี่ย ศรัทธาญาติโยม ใจ๊เวลาจากบ้านจากเมืองเนี่ย 7 ปี๋ 7 เดือน 7 วัน ส่วนเจ้าวรกุมารเนี่ย ศรัทธาญาติโยม เดินต้าเดินตางใจ๊เวลา 5 วัน โอ้ ปายก็บ่ได้นะ ศรัทธาญาติโยม คนตังหลายใจ๊เวลา 7 ปี๋ 7 เดือน 7 วันก็ไปรอดไปเถิง ส่วนเจ้าวรกุมารเนี่ย ใจ๊เวลา 5 วันน่ะ 7 วันบ่เถิงนะ ศรัทธาญาติโยม ก็ย้อนเตวดาตังหลายน่ะ ได้ย่อหนตางป่าไม้หื้อไปรอดได้เร็ววัน เพราะว่าเปิ้นได้ เจ้าพญาเมืองปาราณสีเนี่ย ได้กฎหมายว่าอย่าหื้อเกิน 7 วันเนาะ อันนี้ใจ๊เวลาไป 5 วันแล้ว ศรัทธาญาติโยม หลังจากนั้นเจ้าวรกุมารก็เลยลายักษ์ตังหลายว่า ข้าน่ะมาเมินหลายวันแล้ว ก็ขอได้ปิ๊กปอกคืนสู่ยังเมืองปาราณสี ขอเต๊าบุญเรืองวังป่อยหื้อข้าน้อยไปดี เจ้าปุรียักขราชฟังโอกาสไขจ๋า มีปิญาเกิดต้องในแห่งห้องหรทัย ก็เลยมีความ เปิ้นฮ้องจะใด มีความอาลัยอะเนาะ มีความอาลัย มีความฮักอยู่ในหัวอกหัวใจ๋ ก็เลยได้หื้อเสนาตังหลายเนาะ หื้อเสนาตังหลายว่า มีอาชญาแต่งใจ๊ยังเสนาใหญ่ใจ๋หาญ ผู้จำนาญวิเศษ จบแจ้งเปตทิพมนต์ ฤทธีต๋นหลายหลาก 30 หากเป๋นหมาย หื้อผันผายไต่เต้าฮักษาเจ้าบุญมี จากดงลีเถื่อนท่องหื้อรอดห้องเมืองคน ก็เลยมีอาชญาหื้อเสนาอามาตย์ผู้มีจบด้วยคาถาตังหลายต่างๆ นานา หื้อได้อารักขาเนาะ หื้อได้อารักขา เดินตางจากป่าเนี่ยไปสู่ยังบ้านเมืองปาราณสี หื้อเจ้าวรกุมารเนี่ย ได้นำเอาของวิเศษกับตั๋ว คือดอกบัวปันกาบกับตังดาบสะหลีกั๋นไจย ธนูเตรียมใจ๋เลิศแล้ว น้ำต้นแก้วกั๋นตี และขะอูบดีกุลใหญ่ หื้อสมใฝ่กะนิงใน เปื้อตี้จะได้นำเอาจ๊างปัดจ๊างเจ็ดหัวดอกบัวปันกาบไปหื้อพญาเมืองปาราณสี แล้วเจ้าวรกุมารก็ขึ้นขี่จ๊างเจ็ดหัว มีต๋นตั๋วเผือกแก้วงามเลิศแล้วเจียงคาน ปาปริวารมวลมากออกไปจากเวียงไจย ลัดดงไพรป่าเศร้าต๋ามตางเก่ายามมา เปื้อกายกาปิ๊กปอกไวหน้าออกมาเมือง ก็เดินต้าเดินตางไปต๋ามเส้นเก่านะ หลังจากตี้เจ้าวรกุมารนี่ มีพญายักษ์ตังหลายเป๋นปริวารก็ลัดป่าลัดดงไป บ่เมินเต้าใดก็ไปฮอดยังเจ้าตี้อยู่ของป้อฤๅษี หน่อมุนีก็คือเจ้าวรกุมารก็ลงจากคอจ๊างไปศาล ก็คือปริวารยักษ์ตังหลายน่ะอยู่รอ แล้วเขาก็เข้าไปสู่อาสรมบทของป้อฤๅษีคนเดียว หลังจากตี้ได้เข้าไปแล้วก็ไปไหว้สาป้อฤๅษี ป้อฤๅษีก็มาถามว่า โอ้ เจ้าวรกุมารเดินต้าเดินตางไป บ่าเดี่ยวนี้ปิ๊กมาแล้วนี่ ต้านเนี่ยสมประสงค์ละกา ได้จ๊างเจ็ดหัวดอกบัวปันกาบละกา เจ้าวรกุมารนี่ ก็เลยอันอู้ได้จ๋าว่า โอ้ ข้าได้แล้ว ยังจ๊างเจ็ดหัว ยังดอกบัวปันกาบ ข้าก็ได้สมใจ๋ใฝ่จุประก๋านแล้ว ป้อฤๅษีก็มีความยินดี ยินดีจมจื้นตี้เจ้าวรกุมารได้ของต๋ามประสงค์ แล้วเจ้าวรกุมารก็เลยถามป้อฤๅษีว่า ข้าแต่เจ้าเจียงจีต๋นวิเศษ ฮู้แจ้งเหตุหันใส แต แต่เมื่อในวันก่อนข้าดั้นบ่อนดงตันได้เล็งหันยังจ๊างตั๋วเอกอ้างเจียงจีน งาคำดินไว้มั่นบ่อาจดั้นผันผาย เป๋นตุ๊กข์หลายบ่เหือดฮ้อนไม่เดือดเววา ว่า โอ้ ป้อฤๅษีเหย ข้านี่ได้เดินต้าเดินตางมาวันก่อนนี่ ได้ลัดป่าลัดดงมา ข้าก็ได้หันยังจ๊างนะ งามันคำดินไว้หั้น บ่อาจตี้จะดิ้นดั้นไปตางใดก็เป๋นตุ๊กข์ โอ้ เป๋นตุ๊กข์แต๊ตุ๊กข์ว่า มันจะเป๋นอะหยังฮะ หลังจากตี้ผ่านจ๊างต๋นนั้นมานี่ ก็มาหันจ๊างเฒ่าดงไพร มีไม้โปสะไลหนีบข้างบ่มีหว่างเจยบาน ตุ๊กข์หมองผานกั้นอยากบ่ได้พากไกลกา มาปะใส่จ๊างแหมตั๋วนึ่ง มีไม้โปสะไลหนีบข้างไว้ ไปตางใดก็บ่ได้ ก็มาเป๋นตุ๊กข์อยู่หั้นน่ะ ถัดนั้นไปบ่จ๊าได้หันนอล่านารีลักษณะดีผะเสริฐงามล้ำเลิศเหลือคน ดั่งนางบนฟากฟ้าลงแหล่งล่าลงมา มีก๋ายาเป่ยเป่าอยู่ป่าเส้าดงขวาง 32 นางเป๋นหมู่พร้อมหน้าอยู่จอมกั๋น ปะจ๊างสองตั๋วแล้วก็ไปปะใส่นางมีลักษณะอันงามเหมือนกับเตวบุตรเตวดาอยู่บนฟากฟ้า แต่ว่ามีก๋ายาอันเป่ยอันเป่าในอยู่ป่าเส้ามีอยู่ตังหมดอยู่ 32 นาง ได้อยู่ในป่าตี้หั้น บ่มีเสื้อบ่มีผ้าอันใดได้นุ่งได้ใบ จะเป๋นว่าเพราะกรรมวิบากหยัง หลังจากนั้นก็ได้หันยังเพศปุริสะเพศคนจาย เป่ยโตดายจักไขว้ผอมพั่งไห้หนาหนำ อยู่ฮักษาจอมปลวก ตุ๊กข์ฮ้อนลวกเคืองขี บ่อาจหนีหลีกลี้ไปสู่ตี้แดนใด เหลือบลิ้นไลต๋อมไต ตุ๊กข์เอาไหม้คืนวัน ปะใส่นางแล้วก็ไปปะใส่เพศน่ะ เป๋นป้อจาย เป่ยตั๋วอยู่หั้น มีร่างก๋ายอันผอม ฮักษายังจุ๋มปลวก ก็มีความตุ๊กข์ บ่มีเสื้อ บ่มีผ้า บ่สามารถจะกิ๋นอะหยังได้ ก็เลยถามป้อฤๅษีว่าเขาได้กระตำกรรมวิบากอันใด โอ้ ขอป้อฤๅษีได้จี้แจ๋งแถลงไข เขาฝากกำมาหากั๋นว่า ข้าได้เดินต้าเดินตางไปสู่บ้านสู่เมืองแล้ว ข้าก็จักได้เอากำเนี่ยไปบอก ป้อฤๅษีก็เลยได้อู้ได้จ๋าว่า ดูราเจ้าหน่อใจ๋ลาม มาจะถามใค่ฮู้ เฮาจักอู้ไขปัน อันว่าตั๋วมันผีเพศอยู่ในเขตดงหนา มีก๋ายาเป่ยเป่า ตุ๊กข์โศกเศร้าเหลือหลาย จักผันผายยินยาก บ่อาจพากไกลกา เหลือบยุงมาต๋อมไต บ่อาจไล่ขับหนี เป๋นตุ๊กข์เคืองขี เอาไหม้เฝ้าจอมปลวกใหญ่ตังวัน ก็ย้อนตั๋วมันนั้นไส้ สร้างบาปไว้หนาหนำ จาติหลังมาเมื่อก่อนมันเกิดอยู่บ่อนเมืองคน ว่ายักษ์ผีเพศน่ะ ตี้มันอยู่ในห้องน่ะ มันสร้างกรรมไว้เมื่ออยู่เมืองคนว่า บ่ตะลนฮ้อนไหม้ มีพร้อมไขว้จุประก๋าน สุขสำราญค่ำเจ๊า ได้เป๋นเจ้าเศรษฐี เข้าของมีหลายแหล่ บ่ฮู้แผ่เตตาน หันคนผานมาใก้เตียน ย่อมไล่หนีไก๋ หรือรีบไปลี้ซ่อนอยู่ในบ่อนเกหา หันพระมากุมเข้า บ่กึ๊ดขวาดใจ๋เติง บ่ล่ำเปิงยอยื่น โดยใจ๋จื้นยินดี ตัณหามีล้ำตี้ โลภะนีเหลือหลาย นี่ มันหันคนตุ๊กข์คนยากมันมา เปิ้นมาขอตาน มันก็หลบลี้ซ่อน บ่หื้อตานเปิ้น หันตุ๊เจ้ามากุมบาตร มาปิณฑบาตข้าวน้ำโภชนะอาหาร มันก็กึ๊ดขวาดในใจ๋ว่า โอ้ บ่สมควรตี้จะยอตานเนาะ แข้งก็ดี ขาก็ดี มาขอกิ๋นเนี่ย ตุ๊เจ้าหมู่นี้บ่ดี ขี้คร้านเยียะก๋าน มาขอกิ๋น นี่ลูก โอ้ กึ๊ดดังอั้นน่ะ ศรัทธาญาติโยม ก็มีความโลภ มีความตระหนี่ บ่ว่าคนตังหลายมาบอกบุญ มาสร้างศาลาน้ำบ่อ แป๋งขัวต่อตังเตียว มันบ่เหลียวยื้อผ่อ บ่ยื่นหื้ออันใด บ่มีใจ๋ยื่นสู้ บ่กึ๊ดฮู้ตางบุญ โลภะหนุนเนียบหนืด เนียมหนืด สร้างตางมืดหนาหนำ มีเงินคำบ่ไร้ บ่จ่ายใจ๊แลกกิ๋น เต้าเมาวินสร้างก่อ แลต๋าผ่อใดๆ เปิ้นมาบอกบุญบ่อน เปิ้นจะตอดผ้าป่ากฐิน เปิ้นจะสร้างศาลาน้ำบ่อ แป๋งขัวต่อตางเตียว มันตึงบ่หอม ศรัทธาญาติโยมต้านตังหลาย นี่อย่างศรัทธาวัดหริการามก็ดี ศรัทธาตังหลายเนี่ย เปิ้นจะสร้าง เปิ้นจะบูรณะเมรุเผาศพน่ะ ศรัทธาญาติโยม เพราะว่าสร้างมาก็ 10 กว่าปี๋ละ 14 15 ปี๋ บ่าเดี่ยวมันก็จะลุจะปังไป ค่ำค่าจะลาไป เปิ้นก็บอกบุญน่ะ ศรัทธาญาติโยม เปิ้นบอกบุญฮอมกั๋นไป อาตมาก็วันศีลวันนั้นก็อู้เล่นศรัทธาว่า โอ้ เฮานี่บ่ได้เผาในเต๋านี่นะ เฮายังฮอมนะ ก็เลยฮอมไป เป๋นเก๊าเป๋นก๋านฮอมเข้าไป เนี่ย ได้แผ่ผายสร้างไป ศรัทธาญาติโยม บ่ใจ้ว่าตุ๊เจ้าได้กะฮับอย่างเดียวนะ ตุ๊เจ้าเป๋นผู้หื้อก็มีเนาะ เป๋นผู้หื้อฮอมไป ฮอมกิ๋นฮอมตานต๋ามเงินต๋ามคำตี้ศรัทธาญาติโยมเอามากิ๋นมาตานมาถวาย ก็ตานต่อไปอะ ศรัทธาญาติโยมต้านตังหลายนะ บ่ขี้จี้ขี้ถี่ก็ตานไปต๋ามฐานะของตั๋วเก่า ตานไปฮอมไปเปื้อสาธารณประโยชน์เนาะ ก็ได้ป๊นเคราะห์ป๊นเวรป๊นกรรมไป มาอู้ผ่อว่ายังเจ้าเภทยักษ์เนี่ย เปิ้นมีใจ๋ตระหนี่ถี่เหนียว ได้มามีเงินมีคำเนี่ย ก็มากั๋วลูกกั๋วเต้าเอาเงินคำบาทไต้ไปอะ ก็เลยได้เอาเงินเอาคำนี่ไปแล้ว ก็เอาไปฝังไว้ตี้จอมปลวก กั๋นว่ามันเมินไปเมินไปแล้ว นี่ต๋ายก็มีใจ๋ห่วงข้องยังจอมปลวกอยู่ตี้หั้นน่ะ ศรัทธาญาติโยม อันนี้ก็เป๋นธรรมผูกถ้วนห้าเนาะ อู้ไปยาวก็ โอ้ เวล่ำเวลาก็ไล่หลังมาแล้ว เดี๋ยวบ่มีเวลาได้เปิดสายเนาะ ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลาก็ต๋อนนี้ก็ตี 4:45 นาที ธรรมจ๊างเจ็ดหัวดอกบัวพันกาบก็มาเถิงยัง ก็มาเถิงยัง เปิ้นฮ้องว่าหยัง มาเถิงยัง มาเถิงยังเพศเนาะ มาเถิงยังเพศ ได้มาอู้มาจ๋าเนาะ มาอู้มาจ๋า อู้เถิงเพศเนาะ อู้เถิงเพศของศรัทธาญาติโยมต้านตังหลาย ตี้เปิ้นมาอยู่ว่าเปิ้นบ่กิ๋นบ่ใจ๊เนาะ ศรัทธาญาติโยมต้านตังหลาย ตี้เปิ้นบ่กิ๋นบ่ใจ๊อันใด ก็ย้อนว่าได้ขี้จี้ขี้ถี่เนาะ เนาะ ได้ขี้จี้ขี้ถี่ เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายก็ ต่อไปเฮาก็จะเปิดสายเนาะ 0865878177 0865878177 วันนี้นี่บ่ได้หลายสายเนาะ เพราะเวล่ำเวลาก็ไล่หลังมาแล้ว 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใด อ้าว โทรมาได้เลยเนาะ โทรมาได้เลย เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัวไชยปราการ เจ้า ฝนตกก่อเจ้าท่านพระครู ตกบ่หลายเต้าใด ตกตึงวันไชยปราการน่ะ เอา อันกะดีกะ จะได้จุ่มได้เย็น เจ้า ตะกี้ก็อ้อยลงมาแล้วกว่า แล้วกว่านี่ เอา อันกะ เจ้า ชัดเจนดีแน่วันนี้นะท่านพระครู ชัดเจนดีก็ฟังกั๋นต่อไป เจ้า ธรรมยาวขนาดแต่วันนี้เจ้า โอ้โต้ สองหน้าเต็มเลยวันนี้นะ เจ้า ไหว้สาเจ้า สาธุโมทนา เจ้า เอา ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตี้ไหน แม่น้อยกั๋น โอ้ เจ้า แม่น้อย แม่น้อย เมินๆ เนี่ยก็โทรอีกกำเนาะ เพราะว่าคนโทรก็บ่ว่ากั๋นเหมือนเก่าน่ะเนาะ เดี๋ยวก็ ก๋ำลังใจ๋เฮ้ ต๋อนนั้นนี่เนาะ คนโตเอ๋ยเนาะ ยายก็อันจักกะโทรหยังแต่ ก็อัน ก็เดี๋ยวนี้คือว่าหมายความว่าตี้ตางอื่นเฮามี นรายก๋านอย่างเป๋นก้อนเป๋นหยังนี่เนาะ อันนี้มันว่าอย่างเก่านะ มึนๆ นะ ก็หยอดหื้อก้ำเนาะ เจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาครับ ปอดน้อยบุญปัน อนุโมทนาสาธุเน้อ ตี้ต้านได้บริจาคจ้วยสร้างเมรุนะ ต๋ามหิได้หาได้ เออ ผมขอบุญกุศลนั้นปกครอง ปกป้องคุ้มครองท่านพระครู อยู่ดีสบายตลอดไปเน้อ สาธุโมทนา ครับ ไหว้สาครับ เป๋นก๋ำลังใจ๋ท่านพระครูด้วยเน้อ สาธุ สาธุ 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า มาแล้ว มาแล้ว ชัดเจนดีก่อ เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า ชัดเจนดีก่อแม่ เจ้า แม่จันเทศเจ้า ชัดเจนดีก่อ เจ้า ฟังกั๋นไปเรื่อยๆ โอ้ ก๋ำลังม่วนนะเจ้า ก๋ำลังม่วน ก๋ำลังม่วน เจ้า ฟังแต่เจ๊าแล้วเนาะแม่เนาะ เจ้า ฟังแต่เจ๊าแล้วเจ้า เออ นะกะ ฟังกั๋นไปเรื่อยๆ เน้อ เจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า 0865878177 เจริญปอน ไหว้สาครับ ท่านพระครู ฟังอยู่นี่ครับ ป้อหนานประเสริฐ ฟังแล้วม่วนดีครับเนาะ โอ้ ก๋ำลังเข้มข้นเนาะ ก๋ำลังจะม่วนนี่ ครับ เถิงยังยากๆ ก็บ่ยาก ยังจะกิ๋นก็บ่กิ๋น มาตนบุญก็ตึงดีแต๊ครับเนาะ นะกะ รอดต๋ายนะ ครับ รอดต๋าย ยังจะกิ๋นก็กิ๋นบ่ได้เนาะ มันต้องมีความฮักความหวงเนาะ นั่นนะกะ ครับ เขาเลี้ยงเข้มข้นไปติ๊กๆ ฟังมันไป พวกนี้มันได้ย่างเจ็ดหัววัว มันก็ได้แล้วอะดอเขาดอ ชัดเจนดีเนาะ ป้อเนาะ นาน้อย ครับ ชัดเจนดีครับ ฝนตกอะครับ ท่านครู เออ ก็บอกปอฮ้ายปอดี เออ บ่ตกหลายเต้าใด ครับ นี่ก็เสี้ยๆ ตั้งแต่ตี 5 มาครับ อัน ตี 3 ตี 4 มาแล้วครับ ฝนตกมาตั้ง เอา นะกะ เย็นดี เย็นดี ครับ ก๋ำลังใจ๋ท่านครูนะครับ สาธุ ครับ โมทนาเน้อ เสียงม่วนเสียงหวานดีครับเนาะ ขอให้พระครูกิ๋นอายุมั่นยืนยาว โรคภัยไข้เจ็บ สาธุโมทนา 0865878177 0865878177 อ้าว มีก็เข้ามา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู วันนี้ก็มีบุญแถมวันนึ่ง ตื่นขึ้นมาก็ได้ไหว้พระ ได้ฟังธรรมโดยท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนนะเจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีขึ้น 98.75 วัดห้วยตองสัก ชัดเจนดีเน้อท่านพระครูเจ้า สาธุ ถ้วนห้าแล้วเนาะ บัดเดี๋ยวนี้เนาะ ถ้วนห้าเลย แหมสี่ผูก เจ้า กราบไหว้สาเน้อ สาธุ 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 โมทนา เจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตี้ไหน จากวัดป่าเป้าเจ้า แม่ชีกันธานี เจ้า ใช่แล้วเจ้า ตี้ต๋ามฟังอยู่เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ก็ชัดเจนดี ชัดเจนดี ฟังจากโทรศัพท์เจ้า โทรศัพท์อินเทอร์เน็ตเนาะ เจ้า ใช่แล้วเจ้า เจ้า ก๋ำลังใจ๋เจ้า สาธุโมทนา เจ้า เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังท่านอยู่นะเจ้า แม่อุ๊ยอิน โอ้ วันนั้นเปิ้นมีป่อยเนี่ยนะ มีซอบ่นี่เนาะ เจ้า เจ้า ได้หัน พระครูนะเจ้า พระครูน้อยนะ เปิ้นเป๋นพระครูแล้ว แล้วก็ ทำบุญวันเกิดโตย สืบชะตาหลวงโตยอะท่านพระครู โอ้ ดีแล้วกะ เจ้า หันในอัน ในโทรศัพท์ เหอะ บ่ได้ขึ้นไป อายุ 31 อะ เจ้า เออ 31 นี่เต้าเฮาเลยนี่ เจ้า อันเจ้าพระครู แก เปิ้นเสียไปแล้ว เปิ้นติดแล้ว ก็จับเปิ้นนั้น เสียโสภาเนาะ แล้วก็เดี๋ยวนี้เปิ้นตั้งตุ๊น้อยเป๋นท่านพระครูหั้นละ เออ ดีแล้วกะเนาะ สืบศาสนา เจ้า พระเจ้า เจ้า ไปวัดกั๋นคนเน้อ วันศีลนะเจ้า ท่านพระครู โอ้ ดีแล้วกะ ดีแล้ว ดีแล้ว เมื่อเจ๊า เมื่อเจ๊าแม่อุ๊ยก็ไปสวดทำวัตรโตยท่าน เมื่อตอนก็ไปฟังธรรมค่ะ เมื่อแลงก็ไปสวดทำวัตรเย็นเนี่ย ไม่กะ โอ้ ดีละ สุดยอดแล้ว ไปวัดได้เนาะ มันเฒ่าแล้วเนาะ มันบ่จักไปไหนก็ไปวัดทำบุญ โอ้ น่ะ ทำบุญ ดีแล้ว ไว้ ดีแล้ว เนาะ สาธุโมทนาเน้อ เป๋นก๋ำลังใจ๋ท่านพระครูตลอดนะ เจ้า สาธุ อ้าว เจ้า ฮับสาย เอาใจ๋สุขภาพเน้อ สาธุ เจ้า สาธุ เจ้า เจ้า อ้าว ฮับแถมสายสุดท้าย เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน้อ โอ้ แม่สายพิณก่ำลังได้ยินบัดเดี่ยวเนี่ยนะนี่ โอ้ เปิ้นทำเรื่องจ๊างเจ็ดหัวบัว ปันกลับมันยาวเนาะท่านพระครูเนาะ อากาศยาวนักแก เจ้า มาหื้อก๋ำลังใจ๋ท่านพระครูเน้อ สาธุโมทนา หมั่นโทรหากั๋นว่างเน้อ เจ้า ฟังอยู่ มันตันตะกี้ติดไปแล้ว หลุดไปเหียเจ้า เออ ก๋ำลังหาต๋าม เอา เจ้า ก็หมั่นโทรหากั๋น เจ้า หื้อก๋ำลังใจ๋ สาธุ สาธุ กราบไหว้สาธุ โมทนา ท่านพระครูเจ้า เจ้า สาธุ ขออนุญาตยกหูก่อนเน้อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน ขออนุญาตยกหูก่อน เพราะว่าเวล่ำเวลามันไล่หลังมานี่แล้ว ศรัทธาญาติโยม เวล่ำเวลาก็ไล่หลังมา สรุปสายก่อนเนาะ สรุปสาย สายแรกก็จากโยมแม่หนองบัวชัยปราการ สายตี้สองจากแม่น้อยกาดนัด สายตี้สามจากป้อน้อยบุญปัน อำเภอเมืองฝาง สายตี้สี่จากแม่จันติ๊บ สายตี้ห้าจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้หกจากแม่สุแก้ว ศรีเตี้ย ศิลาภรณ์ อำเภอบ้านโฮ่ง สายตี้เจ็ดจากแม่ชีกันธนี วปป เวียงป่าเป้า ม่อนจอมพอ สายตี้แปดจากแม่อุ๊ย อำเภอสะเมิงเนาะ อำเภอสะเมิง บ้านแม่สาบเนาะ บ้านแม่สาบ แม่อุ๊ยอินเนาะ แม่อุ๊ยอิน อำเภอสะเมิง บ้านแม่สาบ วันนั้นเปิ้นมีปอย วันนั้น โอ้ บ่ใจ้ม่วนจังงันน่ะเนาะ แล้วก็สายสุดท้ายจากโยมแม่สายพิณ อำเภอเมืองปานนี่ เปิ้นก็วันนี้บ่ได้ว่าข้าวว่าจ้อยว่ากลอนสักกำนี่เนาะ แม่สายพิณ เอาเป๋นหยัง ปุ๊ดหน้าก้อยว่า ก้อยว่า ก็แต่งมาว่าเน้อ แม่สายพิณเน้อ เอา วันนี้อาตมาภาพก็ได้อู้ได้จ๋า ได้มาเตสน์เตสนาหื้อกับศรัทธาญาติโยมต้านตังหลาย ก็เวล่ำเวลาก็ไล่หลังมานี่แล้ว ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าหากว่าบ่ติดธุระบ่ติดกิจตันใด ก็ตึงจะมาอู้มาจ๋ามาปะกับศรัทธาญาติโยมต้านตังหลายกั๋นแถม วันนี้อาตมาภาพก็ขอนำเอารายก๋านมรดกธรรมล้านนา ได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง